行不行啊？可以啊。有兩隻腳。 民國50年邊仔，阿岳妹在這條街路這搭仔出世。這條街路就係大家講个唱食街。該央時這片个生理當好，人客就當客氣，大家就像一家人共樣。阿岳妹就係在這間安到玉春園个暗間仔大个。 咪咪，拿水果啊！啊！ 布局，看看怎樣來渡過難關。我相信大家都非常的緊張。打擊出去，哎呀，糟糕，安打！哎呀，沒有接到。 哎，來來來。哎呀，謝謝啊。 謝謝啊。哎喲，今晡日生理拗滿了哈。 係啊。 阿強仔啊，經過有麼个愛𢯭手个，毋使細義哦哈。 𠊎知啦。 哎喲。強仔啊，自家身體無顧好來哦，啊。 好啦，𠊎會啦，𠊎會啦。 熱水，熱水來哦！ 咪咪，拿熱水，拿熱水。 哎，有沒有聽到？我們叫那麼大聲。 李老闆，我們可以叫很大聲。 真的嗎？他玩得很猛哎。 我們更猛。 真的嗎？我們要叫大聲一點。 來了。 拜託，打擊出去！ 今天敵軍已被我們盟邦共同打倒了。 這堅決的革命的大義。 共同來完成中國的統一，共同來開創三民主義的新世紀。 來，出來呀！出來，出來，免驚，來。 接着，中外野方向飛球繼續往後飛。 加油！加油！ 加油！拚哦！加油！救命啦！救命啦！ 哎，趕緊啦，拚忒啦，趕緊醫生啦！ 阿叔啊，遽遽喊先生，遽遽！ 一儕人食苦，兩儕人食苦，為家庭開就毋會苦。救命哥兼漢行到街項閣較寒，卻下難得就毋會寒。又毋使驚，又毋使驚，就算比暗晡夜較烏，較得人驚，手牽手，勇氣就會來。又毋使驚，又毋使驚，就算比暗晡夜較烏，較得人驚，手牽手，勇氣就會這就係阿昌仔，佢係阿香姨个倈仔。佢從細就當好搣煞人，大家就試著佢當賤、當搞怪。阿戇妹个阿姆，降佢个時節就過身了，係阿香姨摎佢渡大个。玉春苑个姊姊仔兜，亦試著佢會帶來好運。 怎麼樣？還好吧？ 是，還不錯。 那下次就自己來啦。好。哎喲，滿意呢哦！今晡看著就較大了。 較大哦。 係啊， 水母咧。 我跟你說，她叫美英，她生下來啊，就是帶財的。我帶營區的幾個弟兄來啊，每一個人摸到她的頭啊，那一期的愛國獎金都會中獎。 啊，真的？那我也要摸摸看。 哎，做毋得哦，連長，摸我們家美英的頭是要付錢的哦。 錢？沒關係，我有。 哎呀，講笑的啦，講笑的啦。 開玩笑的啦。 哦，大英哦。 哎喲， 真久無來哦。啊，今日請欲幾條啊？啊，兩杯打。 你怕什麼啦？我們怕的是憲兵。 啊，你還閣拜託咧。哎，你高官者啦。 警察大人，今天怎麼有空啊？ 有人線報，你們這邊市場沒有牌的哦。 怎麼可能？我們都是正派經營的。 啊，廢話少說，我看一下你的牌。 哎，警察大人，別這樣嘛，有話好說嘛。 我先看看再說。 不是，不是，不可能的啦，我 好了，好了，走開，走開。 警察大人來啦！ 來，證件。 長官，哎。 吳淑芬。 芬芬啊，芬芬啊，係𠊎啦。 啊，是發生啥物代誌啦？ 警察來啊！ 警察來啊？啊，無要緊無啦？ 不要緊啦，阮遮有牌的，阮遮有牌的。係啦，係啦。哎，你放心啦。 你先出去啦，你先出去。 你先出去，你先。 毋通啦。 你有身份證無？ 有啊。 有啊，放心啦，你出去， 你先出去，你出去，你出去。無要緊哈，無要緊啦， 嘿，無要緊。 林玉月。 好的無？ 哎，裡面有人哦。你有藏人的話，我牌照抄。 大人啊，我們怎麼可能藏人？我們是正派經營的。 證件，證件。 大人。 哦，乖。 身體很好呢，哈。那麼早就來報到。 謝謝大人。 可以了。 我們是正派經營，每個月都有去衛生室檢查，很衛生的啦。大人啊，你來你就要早點說，我好準備大包的嘛，是不是？哦，莫叫了，乖乖哦。 好了，知道了，知道了。 哎，您下次來哦，早點說，我給你打折啊。哦。大姐，恁仔細呢，麻煩呢。哦，麻煩呢。哎喲，阿姨。 總統蔣公昨天晚上10點20分發生突發性的心臟病，經急救無效，在5月11點50分仙逝，偉人駕崩，舉世同哀。 有啦，有啦，這些要出去。 啊，沒有，好，來看麥啊。哎，過來，歡迎，歡迎，歡迎。有啦，有啦，無關係哈。來，坐下。來，該杯坐下。 哎， 春妹， 春妹哦。 春妹。 哎，稍等下哦，吼，下面好哈。哎，好。 哎，對。 這個，這個，好，好，來。哎，春妹，阿伯過來揣你。 等你哦。 好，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 大哥。 過身體的，毋好恁大聲啊。哎，你也啊，裡面請，裡面請。 民國60年邊仔，玉春苑來了一儕影響了阿戇妹歸生人个姊姊阿春姊。佢來了無幾久，就變做玉春苑親風个細阿姊了。 哎，麗麗，照顧一下啊，吳老闆。哎，回味無窮啊。阿香姨有當多古古怪怪規定，這做毋得做，該愛注意，好得全部就管毋著阿戇妹。阿戇妹細个時節，阿香姨就摎佢準做係自家个心肝命袋共樣，分佢食好个、著好个。阿戇妹從細就無阿姆，阿香姨就像係厥媽媽共樣。還記得，第二年阿戇妹考著高中个時節，屋下還買一隻當大个雞卵糕。這細阿兜就講阿香姨當壞心，所有人就淨對阿戇妹好定定。毋過，有一件事情，阿戇妹緊愐毋過，該就係阿聰仔摎阿春姊个感情。 哎，歡迎歡迎歡迎，來這邊來，來來來。 咪咪，來咧啊， 歡迎歡迎。 較笑面个啦，哎，歡迎歡迎啊。 哎，頭家娘，我外口个牛仔顧一下啊。 啊，好。 牛仔啦。 好好好。舅妹啊，該牛仔哦，種一下哦。 好。 哦，哎呀，我跌無啦，跌大力啊咧！ 我跌中來，嘿。 阿英啊，來來來，這下哦，當地个大，杏仁茶哦，多食些。 哎呀， 哎呀，好食飯了哦。 欸，這兩粒你帶著無啊？ 真个有个啦，你乜無看過咧？ 你都該 講。莫恁樣哦，較溫柔一息哦。來。 好啦，看好。看較高兜仔好無？ 𠊎來看球。 來，有咧有咧。小姐，歹勢啦！歹勢啊，𠊎去拿麵包吼，有用个無？歹勢。哎喲。 呀，你个太美麗了。 哇，你這擺是按怎啦？哦，你是咧創啥咧？對來球啦，有夠疼的咧！ 哎喲！ 拜託的，我只是來遮鬆一下，按呢也袂當歇啦。 無啦，就是欲予你鬆第二擺的機會咩。 鬆第二擺？啊是欲按怎鬆啦？ 啊，看你是啥物時間有閒啊，對無？後禮拜還是講明仔載？ 我做事了較暗較來啦。啊，恁兩个做伙共我來啦，按呢會當無？ 好啊。 哦，拜託，你有夠要求。回家，回家，回家，回家。 好。 回家，回家。欸欸欸。再會哦。 好啦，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 來，回家，回家。 阿昌，係你著無？毋係你啥？ 你講麼个東西啦？ 一定係你啊！ 毋係𠊎，係人做个。 頭擺攏講白話，一定係你啊，毋係你啥？你知毋知這酒幾个啊？ 麼人喊你都著該種較有彈性个較好包啊？ 關你麼个事啊？頭擺攏會。 莫罵佢咧啦，莫罵佢咧啦，佢就係好搞咩。 你提佢講事做麼个啊？ 𠊎哪有摎佢講話呢？ 你係毋係𠊎好姊妹？ 係啊。𠊎正愛摎你講，𠊎該位哦，有襪仔，美國進口个。 欸，𠊎嘛有進口个呢。 莫講事啦！ 莫講事呢！ 嘿，你講話！ 欸，仰仔咯？麼个啊？莫打！哦， 來來， 仰仔啊？ 啊，毋費事哩，來。無閒啊！ 麼个無閒啊？來，會死你，這個。 哦。 哎喲，會死哦！ 毋會啦。 你食飯咧？哎喲，哎喲， 你做麼个啊？哈？ 好食囉。咩？你食啥啊？ 𠊎又無講嘛。喲，鳳英啊，你在該剝麼个檔案哦？呀，你在該剝麼个檔案哦？ 無啦。春姊，你正經當慶呢。 哦，無呢。人哦，就愛毋驚死，該做就做，該講就講啊。久久修修做麼个呢？ 食飯就食飯，不然的話做麼个呢？ 欸，暗晡夜廟坪放電影欸，共下去看啊！ 放電影啊？ 慢悠去，慢悠去。對啊。有煙草，愛食煙草嘛？愛食煙草。 好啦好啦，你較做過咧。 哎喲，頭擺攏放了，真經足久了，𠊎真經無想著影囉。爸爸。 來，轉來。 鳳斌啊，𫣆范家只有你一個倈仔，你這大學也畢業囉，係毋係有較好个女朋友？ 小姐，有要緊無？ 阿春姊盡好看這齣戲仔，在厥个目神裡肚看得出，雖然佢逐日就帶等笑容看人客來來去去，其實厥个心肝肚有當多當多个話愛講。阿岳妹正知阿春姊个過去有恁多恁多个故事。 歹勢，歹勢，明早來，這擺落雨啊，大家緊轉好無？吼，明仔放忒啊，明早來好無？吼，歹勢啊，歹勢啊！ 麼个事情啊？ 春姊，春姊。民國62年，𠊎頭一擺看電影，就係看這部電影。該時節，𠊎正到阿香姨這位做，還係一個麼个就毋知个細人。看這電影以後，𠊎就很想，會毋會有恁樣个細倈仔來愛𠊎？來來，你好來了。 哎，歡迎歡迎。春妹啊，春妹，人客來了。春妹，歡迎欸。 你過來啊！來來來， 你來。 來來，上來來，哈，來。來。 哎。這個來啊。 春妹啊，人客个面仰會臭臭个啊？今晡日恁遽啊？ 𠊎毋知。 仰會呢？啊？ 𠊎變開了啦，你歇睏好無？ 好啊，好啊，歇睏啊，吼。你去哪啊？ 𠊎去雜貨店。 哦。 𠊎摎你共下去好無，春姊？嘿。你愛做麼？ 自家看咩。 看無啊？愛死个人！你放到這分別人看啊？ 該無講人仰會知囉，𠊎又毋係喊你拿出來。 你嘛看呢哈？你這下全部罵。 罵。 愛死咧你！ 仰个？哦。 看你等下， 來啊，來啊，來啊！欸，你有想過愛嫁人無？ 你問這做麼个？麼人想愛應過恁樣个你？ 啊，來做分你。等做好个正分你。後二日哦，𠊎會同朋友去臺北。等𠊎賺錢了哦，𠊎就來討你，仰仔啊？ 你就好得又無笑。 欸，𠊎毋係好笑个呢，𠊎係正經个哦。 該都係賺錢正較遽。該量時，𠊎爸拄表輸錢，𠊎哪會走路？看你走到哪，𠊎就跈到哪。分你去到阿生屋下。細妹人个命哦，就像地泥个沙共樣，風吹到哪，就飛到哪。想恁多做麼？咬𠊎！咬𠊎！大力點仔。哎呀，你仰會還吂睡？有事情啊？講啊。 阿姨，𠊎昨暗晡啊，在該後背看著春哥摎春姐啊。 啊？ 佢兜在該， 在該麼个？ 就在該，毋會講啊。 𠊎同你講，一好食个地方。 毋會食啊？ 毋會啊。欸，仰仔啦？ 仰仔啊？麼个無好勢勢到自家个細妹？啊？你無睇著咩？ 細包熟啊！ 老早𠊎毋知咩？出門！出門！ 做麼个啦？ 做麼个啦？出門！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 出來！阿姨，佢兜敢去啊？ 你講話啊！你看啊！ 春姊今日毋知去哪仔？哈？佢兜？欸，你欲去佗？佢在哪位啊？哎喲，欸，阿昌，阿昌在哪位啊？阿昌！阿香啊，𠊎帶人客來了。仰無人在呢？ 看麼个呢？ 𠊎帶人客來啦。 人客來咧，做事啊！狗，你若就較驚，起來喲！ 阿香，你仰仔？ 係啊。 好，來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 ，這個，好。做麼恁譴？你講話。來來，坐一下啦。阿姨。天光日愛去讀書，仰還吂睡？ 毋會吂睡啊。 你老較快睡啊。 你哪會老？你還當後生呢。 細鳥仔嘴恁甜，像你講哦。 𠊎講正經个。共下一歲啊。跈等就去，去睡啊，乖吼。 𠊎早兜愛睡哦。聰哥。仰仔呢？對你啊，好𠊎分你拚。 你知著春姊會走去哪？ 講𠊎麼个屌絲啊！ 你係麼个？ 本來做分春妹啊。麼个笑啊？因為美麗島事件流落海外的民進黨人士許信良， 夭壽哦，係有影無影？ 大選造勢， 欸，佢講大家係叫陳柏辛呢。 當天來自全省的數千名 暴動民眾，加上許信良哦，帶人摎警察局包起來。 你兜看麼个啊？ 柯信良啊，突然吼，共派出所包起來。係啊。 全部人做票个，該兜人哦，無品啊！ 陳局長還摎𠊎講，佢講哦，該佢寫毋爽，就帶人去鬧啦，還摎該國旗哦，全部拿來燒啊！ 你看陳局長吼，同其他做官个都共樣啦，垃圾！ 好了啦，好了啦，莫講恁多啦。看麼个聲啊？啊？講講講恁多，裡肚拚拚个啦，去啊喲！哈！遽遽咧！ 遽遽！ 遽遽！ 恁囉嗦个啊！哎，愛去哪啊？ 尋朋友啊！ 朋友，麼个朋友？啊？ 好朋友啊！ 好朋友。 阿姨，欸，你去學校讀書了。 好啊，早些轉來哦。 好。 係你留个。 好。 仰會差恁多啊？ 做毋得係，做毋得係。嘿，嘿，𠊎摎你講話呢，嘿！牛仔張虎。 阿春姊走了，阿香姨就變到怪怪个。毋過，無人敢問佢。日仔就恁仔恬恬仔過，一直到發生了一件大事情。 多謝，多謝。 欸，大家較緊出來䀴哦，有一台超大輛个車呢！ 哎喲，恁大頭哦！ 哦，你今吼，趁你大一啦啦。 想較歹个哦，用你白泡泡用咪个大家爭談嘛，無一定呢。 哎喲，人客出來買東西啦，會看著你。 欸欸欸，你看看麼个？春妹！ 阿姨！大家就有。等一下，等一下，等一下，等一下哦。這個啦，送分你个。看一下，啊，這個啦，買了哦。 哦。 這個係你个，啊。 哎喲。 來來來來，這個，阿芬你乜有哦。 有，𠊎乜有。恁仔細。 你係先來个哈？那，這個送分你。 你个鹽呢？ 哎，謝謝。哦，謝謝，習慣了啦。 阿香姨，這個送分你个啦。 𠊎去曬衫，莫擋等𠊎。 恁樣好無？你乜有哦。仰啊？有中意無啊？ 有。 啊，有用心哦。走就走了，做麼愛轉？若爸摎𠊎借錢，放你在這𢯭手，𠊎無喊你做，你做麼愛做？ 𠊎想愛摎大家共樣啊，𠊎又無阿姆。 等一下共下食飯。春姐啊，你係毋係𠊎摎阿姨講，你摎阿昌仔，你正走？ 你發達人哈？正毋係啊！這下哦，𠊎本來就愛走个。 看到會好無？ 你哦，還忒細，這兜事情你還毋知。 春姐，𠊎來。 𠊎摎阿香姨講哦，知無？你要去哪裡？我知道你要去哪裡，你要去找他，對不對？我不准你去找他，不要去。 管我去哪裡呀？你看看你這什麼樣子，什麼德行，能看嗎？ 不要去好不好？ 你愛待在這裡你就待在這裡啊，你管我去哪裡啊？發什麼神經啊你！ 春姐。春姐。為什麼你們要這樣？喊佢打你啊？啊？佢欺負你係無？佢欺負你同𠊎講，啊？同𠊎講啊！ 走開來！你走開來！你就係共樣，恐怕還會比𠊎多囉。 春子。 這就係假个啊！ 你講麼个啊？ 生个生个就共樣啦！ 哈？ 這就這就欠 掉！莫恁仔好無？哈？春子，春子！你要去哪裡？ 我就是要去找他，怎樣？ 我不准你去找他！ 就是要去找他，怎樣？能拿我怎麼樣？哈？ 你只要上這個車，我就讓你後悔！ 來啊！我看你會做什麼事！ 我就做給你看！你去找他，你去找他！幹什麼？我讓你不要去找他！ 清醒一點好不好？ 我從來沒有像現在這麼清醒過。 欸，你瘋了嗎你？ 阿姐，阿姐，這放手啊！出事了啦！趕快來，出事了啦！趕快啦！ 你這個騙子！ 做麼？哎喲，恁樣會講話啦。 煩惱啊，該走去哪位啦？ 有帶東西無啊？做麼个就無帶就走出去啊？ 毋知有食飯無，欲喊無？ 重點是有沒有帶錢？我，欸，阿昌，佢敢有共你講佢欲去佗？ 講恁多喲。 阿強啊，強啊！ 哎喲，有聲響啊！係仰子啊？ 春， 較緊講啊！毋使驚哦，定定行仔。後生人愛尋著好个人家，有聽著無啊？你兜串食媽講个話，無一句聽得，花花了了。 你這人講話哪恁仔死啊？啥物趁食查某啊？你講話莫傷超過哦。 吼，啊你閣真強呢，客話你也聽有哦？ 遽遽出來啊！出來啊！ 你是誰？ 我是林美英，我是鄭楚楚。 你們來的時候有沒有看到其他人？李美英，鄭楚楚，美英啊！ 不要動！真假講，毋過心肚有個所在，該地方就係𠊎所在。月光花花，滿山遍野，雖然知毋信真愛，毋想一條船載等幾多愛心，請問毋愛行去哪？人海啊，載等𠊎悠悠蕩蕩，現毋現做得牽𠊎入港？跈等佢人來人往个出去，一儕人𠊎還在這這，笑來笑往个又愛兩半行，一生沿路𠊎還係等。仰般來到𠊎心肚，花開花落，春去春又來，雖然摎𠊎个心